자 우리 앙헬과 함께 경기미녀 바람이 군밤 타령을 배워봤는데요 너무 잘했어요 이제 노래를 배웠으니까 우리 또 장구를 배워볼 시간인데요 장구가 이 군밤 타령은 자진몰이 장단이에요 자진몰이 장단은 군밤으로 하면 덩쿵쿵덕쿵이거든요 덩쿵쿵덕쿵 한번 해볼까요 덩쿵쿵덕쿵 시작 덩쿵쿵덕쿵 다시 한번 시작 덩쿵쿵덕쿵 덩쿵 덩쿵쿵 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 덩쿵쿵덕쿵 그거예요 그러면 장구를 또 해볼게요 양쪽 손이 덩쿵쿵쿵쿵덕쿵 쿵쿵쿵덕쿵쿵 시작 그렇죠 이 손은 계속 움직이면 돼요 덩쿵쿵덕쿵 시작 덩쿵쿵덕쿵 당풍붕당풍 정풍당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 풍 우리 이 앙헬 은 요 우리나라 이거 어 민속악기를 생전 처음 만져 보는 거예요 근데도 너무 잘하고 있어요 그래서 요거를 노래를 부르면서 장구를 쳐야 되겠죠 두 장단씩 들어갈게요 바람이 분다 바람이 분다 자 시작 바람이 분다 바람이 분다 그렇죠 손을 이렇게 내려서 이렇게 그렇지 이게 아니라 이렇게 바람이 분다 바람이 분다 시작 바람이 분다 바람이 분다 너무 잘했어요 다시 한번 해볼게요 바람이 분다 바람이 분다 시작 바람이 분다 바람이 분다 연평 바다에 얼싸 돈바람 분다 시작 연평 바다에 얼싸 돈바람 분다 시작 너무 잘해요 너무 잘했어요 조금 틀리고 그래야지 재미있게 할 수 있는데 안 틀리고 너무 잘하니까 연평 바다에 얼싸 돈바람 분다 여기 다시 한번 시작 연평이 멕시구 사람들은 연자 발음이 잘 안 돼서 연평 이렇게 이렇게 해요 근데 그래도 그 발음을 그런 대로 잘 하고 있어요 연평 연평 이건데 연이 안 되면 그냥 뭐 연평 이렇게 해도 상관없어요 연평 바다에 시작 연평 바다에 장구 치면서 시작 연평 바다에 얼싸 돈바람 그렇지 너무 잘했어요 바람이 분다 바람이 분다 바람이 분다 바람이 분다 연평 바다에 얼싸 돈바람 분다 이렇게 해서 내장단 쳤어요 그죠 내장단 얼싸졌네 하졌네 군밤이요 에라 생률밤이로군나 얼싸졌네 여기는 이어서 해볼게요 시작 얼싸졌네 하졌네 군밤이요 에라 생률밤이로군나 한 번 더 시작 얼싸졌네 하졌네 군밤이요 에라 생률밤이로군나 그래서 여기는 세장단이 들어간 거예요 세장단 그러면 바람이 분다 더 곡까지 연결해서 한 번 더 해볼게요 바람이 분다 시작 바람이 분다 바람이 분다 바람이 분다 연평 바람이 분다 바다에 얼싸 돈바람 분다 얼싸졌네 하졌네 군밤이요 에라 생률밤이로군나 그 다음 2절 들어갈게요 달도 밝다 달도 밝다 시작 달도 밝다 달도 밝다 달도 밝다 달도 밝다 달도 밝다 우주강산네 얼싸 저 달이 밝다 그렇죠 그러면 그걸 연결해서 해볼게요 같이 시작 달도 밝다 달도 밝다 달도 밝다 달도 밝다 있어요. 자 봄이 왔네 3절 해볼게요. 봄이 왔네 봄이 왔네 두 장단 시작 봄이 왔네 봄이 왔네 그렇지 봄이 왔네 봄이 왔네 시작 봄이 왔네 봄이 왔네 금수강산에 얼싸 새 봄이 왔네 시작 금수강산에 얼싸 새 봄이 왔네 금수강산에 얼싸 새 봄이 왔네 거기 발음이 안 되니까 그런 거 이해할게요 금수강산에 시작 금수강산에 얼싸 새 봄이 왔네 얼싸 좋네 아줌네 군밤이요 다시 한번 해볼게요. 봄이 왔네 시작 봄이 왔네 봄이 왔네 금수강산에 얼싸 새 봄이 왔네 얼싸 좋네 아줌네 군밤이요 에라 생률 밤이로 군나 너무 잘했어요. 덩쿵쿵 덩쿵 장단도 쉽고 자 그러면 1절서부터 쭉 연결해서 운오도 스트레스 연결 자 시작 바람이 분다 바람이 분다 점평 바다에 얼싸 돈바람 분다 얼싸 좋네 아 좋네 군밤이요 에라 생률 밤이로 군나 달도 밝다 달도 밝다 우주강산에 얼싸 저 달이 밝아 얼싸 좋네 아 좋네 군밤이요 에라 생률 밤이로 군나 봄이 왔네 봄이 왔네 금수강산에 얼싸 새 봄이 왔네 얼싸 좋네 아 좋네 군밤이요 에라 생률 밤이로 군나 네 아주 잘했어요. 혼자 할 수 있어요? 혼자 한번 해볼까요? 오케이 어 자 시작 바람이 분다 바람이 분다 영평 바다에 얼싸 둘바람 분다 얼싸 좋네 아 좋네 군밤이요 에라 생률 밤이로 군나 달도 밝다 달도 밝다 우주강산에 얼싸 저 달이 밝아 얼싸 요네 아 좋네 군밤이요 에라 생률 밤이로 군나 봄이 왔네 봄이 왔네 겜수강산에 얼싸 새 봄이 왔네 얼싸 좋네 아 좋네 군밤이요 해라 생률 밤이로 군나 네 잘했어요 거기 새 봄이가 발음이 안 돼서 이제 거기 샌봄이 왔네 뭐 이렇게 자꾸 이제 나오는데 괜찮아요 그거는 이제 뭐 어쩔 수 없어 발음이 안 돼서 그러니까 그래요 그래도 노래 이거 군밤 타령 장구 상전 처음 만져보는데도 연습 한 번도 안 해보고 이 정도 했으면 너무 잘 한 거예요 잘 하셨어요 수고 많으셨습니다 고생하셨습니다 안녕하십니까 감사합니다 ز andra 반 av 아 spine uy 으 으 えっ 다음 영상에서 만나요.